నమస్కారం ఏటీవీ ఇండియా న్యూస్ ఛానల్ కి స్వాగతం। యాదాద్రి భువనగిరి జిల్లా చౌటుప్పల్ మండలంలోని కోయలగూడెం నుండి దేవాలయమ్మ నాగారం వరకు బీఎస్పీ పార్టీ ఆధ్వర్యంలో పాదయాత్ర నిర్వహించారు। ఈ పాదయాత్రను ఉద్దేశించి బీఎస్పీ మునుగోడు నియోజకవర్గ ఇన్ఛార్జ్ అందోజు శంకరాచారి మాట్లాడుతూ కోయిలగూడెం దేవలమ్మ నాగారం గ్రామ పంచాయతీలకు గతంలో జరిగిన మునుగోడు బై ఎలక్షన్స్లో రోడ్లు భవనాల మరియు శాసనసభ వ్యవహారాల శాఖ మంత్రిగా ఉన్న వేముల ప్రశాంత్ రెడ్డి ఈ గ్రామాలకు ఇన్ఛార్జిగా వ్యవహరించారని, ఈ క్రమంలో ఓటర్లకు బీఆర్ఎస్ పార్టీ అభ్యర్థి కూసుకుంట్ల ప్రభాకర్ రెడ్డికి అధికంగా ఓట్లు వేసి అభ్యర్థిని గెలిపిస్తే రోడ్లు వేస్తానని ప్రజలకు హామీ ఇచ్చారని, గెలిచిన తర్వాత కొంతమంది గ్రామ పెద్దలు వెళ్లి అడిగితే మీ గ్రామ పంచాయతీలో బీఎస్పీ పార్టీకి ఎక్కువ ఓట్లు వచ్చాయని, ముఖ్యమంత్రి కేసీఆర్ దగ్గర నాకు ముఖం లేకుండా పోయిందని చెప్పి జారుకుంటున్నారని అన్నారు। ఇలాంటి కుటిల రాజకీయాలు చేయడం ఒక బీఆర్ఎస్ పార్టీ నాయకులకే సాధ్యమవుతుందని విమర్శించారు। మనము చౌటుప్పల్ మండలంలో దేవలమ్మ నాగారం గ్రామంలో ఉన్నాము। ఈ గడిచిన ఉప ఎన్నికల్లో ఇక్కడ ఏదైతే స్వయాన రోడ్లు భవనాల శాఖ మంత్రి వేముల ప్రశాంత్ రెడ్డి గారు ఈ ఊరికి ఇన్ఛార్జిగా ఉన్నారు। ఈ ఊరికి ఆయన బుగ్గకారేసుకొని రయ్య తిరిగి అయ్యో ప్రజలారా మీ రోడ్లన్నీ బాలేవు, మీకు నేను రోడ్లు భవనాల శాఖ మంత్రి నేనే, ఈ రోడ్డు మీకు కొయ్యలగూడెం నుంచి పీపల్పాడు వరకు నేను చక్కటి బీటీ రోడ్డు వేస్తాను ఈ ప్రజలందరికీ హామీ ఇచ్చి ఓటే అయితే ఈ ప్రజలందరూ పోయి ఇవాళ సార్ 8 నెలలు అవుతుంది కదా, ఇవాళ గ్రామ ప్రజలందరూ కూడా మరి రోడ్డు వేపిస్తా ఉన్నారు కదా, రోడ్డు వేయించని అడిగితే ఆ గౌరవ మంత్రివర్యులు ఏమన్నారో తెలుసా ప్రజలతోటి, ఏమయ్యా బీజేపీకి మీ ఊర్లో ఓట్లు ఎక్కువ పడ్డాయి, ఈ కేసీఆర్ మొదలు నా ఇజ్జత్ పోయింది, నేను ఇన్ఛార్జిగా ఉండి ఓట్లు టీఆర్ఎస్ తక్కువ పడ్డాయి, ఇంకా బీఎస్పీకి ఓట్లు ఎట్లా పడతాయి అని చెప్పేసి ప్రజల్ని ఇక్కడ వెళ్ళిన నాయకుల్ని చాలా ఘోరంగా అవమానించింది। ఆ ఘోర అవమానం తట్టుకోలేక వచ్చి గెలిచిన ఎమ్మెల్యేలను అడిగారు ఇక్కడ నాయకులు స్థానికులందరూ కలిసి। అక్కడికి పోతే ఎమ్మెల్యే గారు ఏమన్నారు, అవునుగానే మరి ఆయన ఏమి ఇచ్చిండో మరి నాకు కూడా తెలియదు, ఇక్కడ మరి రాజగోపాల్ రెడ్డికి ఓట్లు ఎక్కువ పడ్డాయిగా, మరి ఆయన సగం పెట్టుకుంటాడు నేను సగం పెట్టుకుంటానన్నాడు। అంటే మేము బహుజన్ సమాజ్ పార్టీ తరఫున ఒక ప్రశ్న అడుగుతున్నాం, వీళ్ళు ప్రజాస్వామ్యం ద్వారా గెలిచిన వాళ్ళ లేకపోతే సొంతంగా గెలిచిన వాళ్ళ, వీళ్ళ సొంత రాజకీయ ఎజెండా ఏంది? వీళ్ళకి ప్రజలందరూ కూడా గెలిచి నిన్ను అసెంబ్లీకి పంపిస్తే ఇవాళ మాకు ఓట్లు తక్కువ పడ్డాయనే ప్రశ్న ఎక్కడిది, మాకు ఓట్లు పడలేదనే ప్రశ్న ఎక్కడిది, లేకపోతే ఓడిపోయిన ఎమ్మెల్యేలని సగం పెట్టుకోమనేది ఎక్కడిది, ఎక్కడ నేర్చుకున్నారు ఈ కుటిల రాజకీయ మాటలు అని చెప్పేసి మేము అడుగుతున్నాం। ఇదేనా మీ పద్ధతి? ఇదేనా మీ ప్రజల పట్ల ఉన్న బాధ్యత? ఇదేనా మీరు ఇచ్చిన మాట అని చెప్పేసి మేము అడుగుతున్నాం। కేసీఆర్ గారు ఇసొంటి మంత్రులను ఇసొంటి ఎమ్మెల్యేలను పెట్టుకొని మీరు తెలంగాణని ఏం పాలిస్తారని మేము అడుగుతున్నాం। కాబట్టి ఇవాళ మేము దానికి నిరసనగా మీరే మాటిస్తారు, మీరే మాకు ఓట్లు పడలేదంటారు, మీరే ప్రజల్ని ఇక్కడ నాయకుల్ని బహుజన బిడ్డల్ని అవమానించారు, దానికి నిరసనగా బహుజన సమాజ్ పార్టీ ఆధ్వర్యంలో కొయ్యలగూడెం నుంచి ఈ నాగారం వరకు పాదయాత్ర ద్వారా ప్రజల పక్షాన ప్రజల గొంతుకై ఇవాళ మేము నిరసన తెలుపుతున్నాం। దీంతో పాటు ప్రశాంత్ రెడ్డి గారు మీరు దళితులందరికీ కూడా దళిత బంధు పెట్టిస్తున్నారు, ఇంతవరకు ఒక పేరు రాసుకోలేదు। ఇవాళ ఇండ్లు లేని నిరుపేదలకు 3 లక్షల రూపాయలు ఇప్పిస్తున్నారు, అది అడ్రస్ లేదు। ఇక్కడ పీపల్పాడులో అండర్ గ్రౌండ్ డ్రైనేజీ పైప్ లైన్ వేపిస్తున్నారు, మోరీలు కట్టిస్తున్నారు, అది గతి లేదు। ఇవాళ ఇక్కడున్న రైతులకు రుణమాఫీ అన్నారు, ఆ రుణమాఫీ కూడా దిక్కు లేదు। మరి ఎందుకయ్యా మీరు, ఎందుకు మినిస్టర్లు, ఎందుకు మిమ్మల్ని గెలిపించాలి, ఎందుకు మీరు ఓట్లకు వస్తారు? ఖబర్దార్ బీఆర్ఎస్ మంత్రులారా ఎమ్మెల్యేలారా, మీరు ప్రజల తరపున మేము కొట్లాడతాం, మేము నిలబడతాం, ఎందుకంటే మేము బహుజనులం, మా ఓట్లు మావి, సీట్లు మీవి అనేది మాకు ఇష్టం లేదు। రేపొద్దున మీరు ఇక్కడికి వచ్చి ఓట్లు అడిగే ముఖం లేదు। కాబట్టి రేపు రాబోయే రోజుల్లో డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు ఈ తెలంగాణ రాష్ట్రానికి కాబోయే ముఖ్యమంత్రిగా కాబోతున్నారు। మేము మా బిడ్డలు ఏను గుర్తుపై శంకరాచార్య లాంటి వాళ్ళు ఎంతో మంది బీసీలు ఇవాళ తెలంగాణ రాష్ట్రంలో గెలవబోతున్నారు। అప్పుడు మా భవనాలు మేము వేసుకుంటాం, మా పాలన మేము చేసుకుంటాం, మా రోడ్లు మేము వేసుకుంటాం, మా బహుజనుల కష్టాలను మేము తీర్చుకుంటామని తెలియజేస్తూ తీవ్ర నిరసన వ్యక్తం చేస్తున్నాం। జై భీమ్, డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారి నాయకత్వం।